హలో ఎవ్రీవన్, హౌ ఆర్ యూ ఆల్? ఈరోజు నేను ఒక చిన్న ఇన్ఫర్మేషన్ అనేది షేర్ చేసుకుంటున్నాను. అదేంటంటే 4 కప్ సిరప్స్ ఇండియా అండ్ వరల్డ్ వైడ్ బ్యాన్ అయ్యాయి. దాని గురించి ఒక చిన్న ఇన్ఫర్మేషన్ అనేది షేర్ చేస్తున్నాను. యాక్చువల్లీ 66 మెంబర్స్ చిల్డ్రన్ గాంబియాలో చనిపోవడం జరిగింది. సో అది కిడ్నీ ఫెయిల్యూరే చనిపోయారు. వాళ్ళందరూ ఇన్వెస్టిగేషన్లో తేలింది ఏంటంటే ఈ కప్ సిరప్స్ని యూజ్ చేశారని తెలిసింది. సో దీంతోపాటు పారాసిటమాల్ కాంబినేషన్ కూడా వాళ్ళు తీసుకున్నారు. దేని మీద దాన్ని రీజన్ అయితే కరెక్ట్గా తెలియపోయినా సరే దీని మీదే అని అనుమానం వచ్చి వీటన్నిటిని డోర్ టు డోర్ వాళ్ళు బ్యాన్ చేశారు. WHO కూడా యాక్చువల్లీ ఒక సస్పెక్ట్ అనేది వచ్చి బ్యాన్ చేసింది. ఇప్పుడు ఇండియా అండ్ WHO కలిపి ఈ డ్రగ్ మీద ఒక ఇన్వెస్టిగేషన్ అనేది తీసుకుంది. ఇండియా వైడ్ ఇవి బ్యాన్ చేశారు. సో ఈ న్యూస్ అనేది చాలా ఇంపార్టెంట్. యాక్చువల్లీ వచ్చి బేబీ కప్ సిరప్స్ అండ్ కోల్డ్ సిరప్స్. సో ఈ వీడియోని మీరు అందరికీ షేర్ చేయాలి. మోస్ట్ యూజ్ఫుల్ వీడియో అనమాట. పొరపాటున ఇన్ కేస్ ఎవరింట్లోనే ఇంకా ఉన్నా సరే షాప్లో వాళ్ళు సేల్ చేస్తున్నా సరే ఇవి అనమాట సిరప్స్. మీరు దయచేసి వాటిని రిజెక్ట్ చేయాలి అండ్ త్రో అవుట్ చేయాలి. దీని గురించి అయితే మ్యాక్సిమం ఈ కాంబినేషన్ ఉన్న ఈ ఫినాలెఫ్రిన్ కోడిన్ ఉన్న కాంబినేషన్స్ అన్నిటినీ బ్యాన్ చేస్తారు. ఇవే కాదు, సో టాప్ కంపెనీస్ కూడా ఇప్పుడు వెనక్కి ఏదైతే బయటకు వెళ్ళిపోయినాయో ఫార్మసీ నుంచి ఆ ఫార్మాసిటికల్ కంపెనీస్ నుంచి వెనక్కి తీసుకోవడం అనేది జరుగుతుంది. మార్కెట్ నుంచి బ్యాక్కి వాళ్ళు తీసేసుకున్నారు అనమాట. యాక్చువల్లీ వీటి నేమ్స్ వచ్చేసి ప్రోమిథాజిన్ ఓరల్ సొల్యూషన్ ఒకటి, నెక్స్ట్ కోఫెక్సిమలైన్ బేబీ కప్ సిరప్ ఒకటి, నెక్స్ట్ మ్యాకాఫ్ అండ్ ఇంకోటి వచ్చేసి మ్యాగ్రిప్ అండ్ కోల్ సిరప్ అనమాట. ఈ 4 సిరప్స్ చూసారు కదా ఇవి. సో వీటిని బ్యాన్ చేయడం జరిగింది. అండ్ ఇప్పుడు వచ్చేసి డ్రగ్ కంట్రోల్ అథారిటీ కూడా దీన్ని డ్రగ్ టెస్టింగ్ అండ్ కంట్రోల్ అథారిటీస్ కూడా వీటిని టెస్ట్ చేయడం జరుగుతుంది. ఈ కంపెనీ వచ్చేసి హర్యానాలోని మైడాన్ కంపెనీ అనమాట. సో వీళ్ళు మేబీ సేఫ్టీ రూల్స్ పాటించకపోవచ్చు, లేదా ఏదైనా మిస్టేక్ ఎక్కడ అనేది తెలీదు. మనం యూజ్ చేసే మెడిసిన్ యొక్క అపీరియన్స్ దాంతోపాటు ఎక్స్పైరీ డేటు కొంచెం చెక్ చేసుకుని యూజ్ చేయండి. ఒకసారి కొంచెం వాడేసి ఇంకా తగ్గిపోయింది అని పక్కన పెట్టేసిన దాన్ని ఒక్కసారి ఎక్స్పైరీ డేట్ చెక్ చేసి తర్వాత పిల్లలకి యూజ్ చేయండి. ఎట్ ద సేమ్ టైం దాని యొక్క అపీరియన్స్ స్మెల్ కూడా దానికి ఇంపార్టెంటే. ఏదైనా సెడిమెంట్ అయిపోయిన సాలిడ్ అనేది అది కూడా చెక్ చేయండి. కొద్దిగా కొంచెం యూజ్ చేసి వదిలేసిన దాన్ని బాగా ఎక్కువ కాలం ఒకవేళ అది సైడ్ ఉండిపోతే కనుక కొన్ని మంత్స్ అయిపోయింది అనుకున్న ఎక్స్పైరీ డేట్ ఉన్నా సరే దాన్ని మ్యాక్సిమం అవాయిడ్ చేయడానికే ట్రై చేయండి. సో ఎక్కువ దాన్ని ఓపెన్ చేసిన తర్వాత ఎంతో కొంత కంటామినేషన్ అయ్యే ఛాన్సెస్ చాలా మట్టుకి ఉంటాయి. So I hope this video will be useful to you. Thank you friends, please subscribe.